วิธีการเฮ็ดให้บ่ฟุ้งก็คือ เวลานั่งสมาธิบ่ต้องหลับตา เพราะหยัง เคยสังเกตบ่ว่าบ่มีพระสูตรใดพระพุทธองค์ให้หลับตาใด นั่นหมายความว่าคันผู้ใดหลับตาแล้วมันฟุ้ง ต้องมืน มืนแล้วก็มองลงทางล่าง จำกัดขอบเขตการมองเห็น แล้วสิเห็นเองว่ามันฟุ้งน้อยลง อันนี้เป็นธรรมชาติที่ซ่อนอยู่ในเรื่องการทำงานของร่างกายเฮา อินทรีย์มีห้าข้อ อินทรีย์ห้ามีความสำคัญจั่งใด แม่ออกติ๋ม ถืกอินทรีย์ห้าที่เฮาคุยกันหว่างบ่ายเนี่ยมีความสำคัญจั่งใด อินทรีย์ห้าคือ ศรัทธา วิริยะ สติ สมาธิ ปัญญา ความสำคัญคือ ถ้าอินทรีย์ห้าสมบูรณ์ได้เป็นพระอรหันต์ นี่ อินทรีย์ห้าคันน้อยลงมาก็อนาคามี น้อยลงมาอีก สกทาคามี น้อยลงมาอีก โสดาบัน น้อยลงมาอีก ธรรมานุสารี น้อยลงมาอีก สัทธานุสารี อินทรีย์ห้าผู้ใดบ่มี ผู้นั้นพุทธองค์นับว่าเป็นคนภายนอก ตั้งอยู่ในฝ่ายปุถุชน สิว่านอกศาสนาก็บ่แม่น ก็ภายนอกศาสนาแล้วคันบ่มี เอาศรัทธาในพุทธเจ้าบ่มีนี่ก็จบแล้ว แม่น ศรัทธาพุทธเจ้าบ่มีก็แสดงว่าเจ้าบ่ได้นับถือพุทธศาสนาแล้ว ก็ถึงต้องบอกว่าเป็นคนภายนอกอีหลี แล้วอีกอันหนึ่งเห็นบ่ที่เพิ่นบอกว่า ปฏิบัติเป็นสุขรู้ได้ช้า ปฏิบัติเป็นสุขรู้ได้เร็ว ปฏิบัติเป็นทุกข์รู้ได้ช้า ปฏิบัติเป็นทุกข์รู้ได้เร็ว ฮู้เร็วหรือฮู้ช้า ย้อนอิหยัง ย้อนอินทรีย์ห้าคือกัน คันอินทรีย์ห้าแก่กล้า ฮู้ได้เร็ว คันอินทรีย์ห้าหย่อนลงมา ฮู้ได้ช้า แสดงว่าอย่างน้อยอินทรีย์ห้ามีความสำคัญสองส่วน คือหนึ่ง คันแก่กล้าปุ๊บ เฮาฮู้ได้เร็วเลย คันเฮามีเต็มที่ปุ๊บ อรหันต์เลย นี่ล่ะความสำคัญที่เฮาต้องมาศึกษา มาเรียนรู้ว่าอินทรีย์ห้ามีหยังแหน่ แล้วก็คอยตรวจสอบเจ้าของเบิ่งว่า เอ๊ะ ศรัทธาเฮาเป็นจั่งใด สมบูรณ์หรือยัง วิริยะคือความเพียรของเฮาเฮ็ดได้ดีละไป สติของเฮาเป็นจั่งใด ยังหลงๆ ลืมๆ บ่ เอ๊ะ กุญแจรถอยู่ไส โอ้ อัดประตูละไปนอ สิว่าเด้ ขี่รถออกมาแล้วก็ต้องขี่กลับไปเด้ อัดประตูหรือยัง นี่ล่ะ แสดงว่าสติเฮาบ่ค่อยดีนะ เพราะว่าคันสติดีนี่จะจำสิ่งที่ทำและคำที่พูดแม้เกิดขึ้นนานแล้วได้ คันเว้าปุ๊บมันลืมนี่ เอ๊ะ ต้องกลับมาเช็คสติดีๆ เลย หน่อยเป็นไป อินทรีย์ห้า อินทรีย์กับขันธ์ห้า หน่อยเข้าใจ เออ นั่นล่ะ สติ สมาธินะ นั่นล่ะ กะฌานที่ 1 ถึง 4 ได้ละไป ปัญญาฮู้เห็นตามความเป็นจริงนะ ความเกิดความดับแน่ ความบ่เที่ยง ความเป็นทุกข์นะ ความแปรปรวนเปลี่ยนเป็นประการอื่น ความไม่ได้ตามปรารถนา ความจางคลาย ความเสื่อม ความดับ แม่นเบิด เนี่ย ลองเบิ่งข้อใดขาด ถ้าเบิ่งแล้ว หลายต่อหลายคนในที่นี่น่าสิขาดสติ คันขาดสติก็ต้องไปเพิ่ม โดยอาศัยสติปัฏฐานสี่ เห็นกายในกาย เห็นเวทนาในเวทนา เห็นจิตในจิต เห็นธรรมในธรรม มีหยังแน่ การเห็นกายในกาย ฮู้อยู่กับลมหายใจ ฮู้บ่ สติอธิษฐานการงาน มีบ่ กายคตาสติ มีบ่ สิ่งเหล่านี้ล้วนแต่เป็นเห็นกายในกาย บ่แม่นว่ามือเพิ่นเฮ็ดเวียกอันนี้ ปากเพิ่นก็คุย น่า เรียบร้อย จบเลย สติบ่ได้ เวลานั่งกินข้าวจั่งซี้ คุยกันบงเบงบงเบง เรียบร้อย ขาดสตินะ นี่ล่ะ มันเป็นจุดเล็กๆ น้อยๆ แต่มีอยู่ประจำในชีวิตเฮา เลยเป็นเหตุให้สติของเฮาบ่ดีจักเทื่อ เพราะว่าเฮาบ่มีสติในปัจจุบัน เฮาบ่ฮู้อยู่กับปัจจุบัน เฮาบ่เฮ็ดไปทีละอย่าง ทีละอย่าง ทีละอย่าง นี่ล่ะเป็นหยังพระนี่ พุทธองค์เพิ่นถึงมีข้อปฏิบัติว่า ปากมีคำคาว เราจักไม่พูดนะ เราจะไม่ฉันทำเมล็ดข้าวตก เราจะไม่ฉันทำกระพุ้งแก้มตุย ไม่ฉันเสียงดังจับๆ ไม่ฉันเสียงดังซุดๆ แล้วก็อีหยังอีก เป็นผู้มีเสียงน้อยไปในละแวกบ้าน เป็นผู้มีตาทอดลงไปในละแวกบ้าน เป็นผู้มีเสียงน้อยนั่งในละแวกบ้าน เป็นผู้มีตาทอดลงนั่งในละแวกบ้าน เป็นผู้ไม่โยกกาย ไม่โคลงศีรษะ ไม่ไกวแขน เมื่อไปในละแวกบ้าน หรือนั่งอยู่ในละแวกบ้าน เห็นบ่ เพิ่นกำชับกับพระไว้จังซี่เลย เพื่อส่วนหนึ่งก็คือฝึกสติ บ่ซั้นแล้วมันหลุดเบิดเลยได๋ แต่เหตุผลสำคัญคือ เพื่อความเรียบร้อย เพื่อความงดงามนะ ย้อนว่าคันบ่เฮ็ดจังซี่ ประชาชนเขาก็ตำหนิติเตียนมา เอ้า ก็บ่ต่างจากฆราวาส ความสำรวมบ่มี ความเรียบร้อยบ่มี ย่างไปบิณฑบาตก็คุยกันเสียงดังโวกเวกโวกเวก ย่างไปบิณฑบาตก็แนมซ้ายแนมขวา มันบ่สำรวมนะ มันก็บ่ต่างจากฆราวาสเด้ เลยเป็นเหตุให้มีพุทธบัญญัติเรื่องอากัปกิริยา หรือมารยาทและโคจรนั่นเอง เป็นเรื่องมารยาท โคจรก็คือการไปหรือการมา นี่ล่ะ เฮ็ดจั่งใดเฮาสิเอาบางสิ่งบางอย่างมาประพฤติมาปฏิบัติ เพื่อให้เฮาได้ฝึกสติกัน เพราะคันสติเฮาบ่พร้อม ยากใดที่เฮาสิได้เป็นพระอริยะ แล้วสมาธิอีกข้อหนึ่งนี่ คันเฮาละเลยบ่ประพฤติปฏิบัติให้มันเป็นจริงเป็นจัง สมาธิก็บ่ได้ ก็สิเป็นปัญหาอยู่เรื่อยๆ ว่า บางคนเฮ็ดสมาธิแล้วก็คิดไป เฮ็ดสมาธิแล้วก็คิดแล้วก็ฟุ้งไป เห็นบ่ อินทรีย์ห้า สติกับสมาธิมันก็หย่อนลงมาแล้ว การบรรลุความเป็นอริยะก็ไกลอีก การฮู้ธรรมก็ยากขึ้นอีก ใช้เวลาดนไปอีก ส่วนมากนะ ขนาดสมาธิเท่าไหร่ นิวรณ์เกิด คันนิวรณ์เกิดมันมีหลายอย่าง ข้อใดที่ว่ามันเกิด ข้อคือจิตฟุ้งซ่าน จิตฟุ้งซ่านกับหาวนอน ส่วนใหญ่มักสิเป็นแนวนี้กัน มันมีวิธีการเฮ็ดให้บ่ฟุ้งก็คือ เวลานั่งสมาธิบ่ต้องหลับตา เพราะหยัง ผู้ใดเคยอ่านปึ้มอานาปานสติ เคยสังเกตบ่ว่าบ่มีพระสูตรใดพระพุทธองค์ให้หลับตาใด เอ้า เห็นบ่ ไปแล้วสู่ป่าสู่โคนไม้หรือสู่เรือนว่างนะ คูขาหรืองอขาให้เป็นบัลลังก์ ตั้งกายตรง ตั้งสติเฉพาะหน้า และให้มีสติหายใจเข้าหายใจออก บ่มีสั่งให้หลับตาใด นั่นหมายความว่าคันผู้ใดหลับตาแล้วมันฟุ้ง ต้องมืน มืนแล้วแต่ก็อย่าไปมองไปทั่ว มืนแล้วก็มองลงทางล่าง จำกัดขอบเขตการมองเห็น แล้วสิเห็นเองว่ามันฟุ้งน้อยลง อันนี้เป็นธรรมชาติที่ซ่อนอยู่ในเรื่องการทำงานของร่างกายเฮา คือ ตาเฮาเนี่ยมันสิรับภาพ แล้วสมองก็สิเฮ็ดงานอยู่ตลอด พอเมื่อใดก็ตามเฮาหลับตาปุ๊บ สมองก็สิสร้างภาพขึ้นมาใหม่ สังเกตโลด หลับปุ๊บ มีเรื่องขึ้นมาให้เห็นทันที เพราะว่านักวิทยาศาสตร์เขาไปเจอมาแล้ว มันเป็นเรื่องของการทำงานปกติของสมอง คือตาคนเฮาเนี่ย มันมองเห็นได้บ่ 100 เปอร์เซ็นต์ใด ส่วนที่เหลือที่มันแนมบ่เห็นสมองสิชดเชยมา เลยเป็นเหตุให้พวกเฮาอ่านหนังสือผิด อ่านหนังสือถูกเด้ เพราะความคิดมันไปแล้ว สมองมันก็สร้างภาพตัวนั้นมาให้เฮา สังเกตเวลาพากันสาธยายธรรมโลด หนังสือต่อหน้าเนี่ยเป็นอย่างหนึ่งเด้ แต่ปากเพิ่นน่ะไปอีกทางหนึ่ง นั่นล่ะ เป็นภาพใด ออกผิดเลย ลางเทื่อก็อ่านไปแต่อ่านผิด นั่นล่ะ เพราะหยัง เพราะเฮาเห็นภาพจั่งซั้น ก็เพราะว่าปกติเฮาเห็นบ่เต็ม 100 ไง และสมองมันก็เฮ็ดงานชดเชย พอมันเฮ็ดงานชดเชยการมองเห็นเป็นปกติแล้ว เมื่อเฮาหลับตา มันก็ยังทำงานคือเก่า นี่ล่ะถึงเป็นเหตุว่าเป็นหยังเฮาถึงบ่เห็นในพระสูตร ที่พุทธองค์สอนเฮ็ดอานาปานสติแล้วให้เฮาหลับตา นี่คือส่วนหนึ่งเลยว่า ผู้บ่เคยฝึกเนี่ย คันหลับตาปุ๊บมันคิด ลองเปลี่ยนใหม่เด้อ ตั้งแต่คืนนี้หรือมื้ออื่นนะ ว่าเฮามองเบิ่งต่ำๆ น่ะเป็นจั่งใด นี่ล่ะ ส่วนมากเข้าไปแล้วเลย รู้สึกมันออกไป เดี๋ยวกลับขึ้นมาถามตัวเอง ออกไปหรือยัง ก็ยังออกไปอยู่เลย แล้วเหตุผลที่สองที่มันออกไปเรื่อยๆ คือ เฮาเฮ็ดสมาธิประจำซุมื้อบ่ ประจำแต่ยังอยู่คือเก่า ดึงเข้ามา คันประจำยังอยู่คือเก่า ก็ลองปรับวิธีเบิ่งนะ แค่มืนตาไง มืนตาแค่นี้ แล้วมันมีอีกสองแนวทาง พอเป็นไกด์ไลน์ให้ คือ หายใจเข้าลึกๆ กั้นเอาไว้ แล้วปล่อยออก เป็นจังหวะ 4 7 8 หายใจเข้า 4 วินาที กั้นเอาไว้ 7 วินาที แล้วก็ปล่อยออกมา 8 วินาที เฮาเฮ็ดจั่งซี้ช่วงแรกน่ะ มันเฮ็ดให้เฮาโฟกัสอยู่กับลมหายใจได้ดี หลายคนที่เอาไปทดลองแล้ว มันเป็นสมาธิไว แล้วเมื่อมันเป็นสมาธิแล้วก็บ่ต้องมาเฮ็ดจั่งซี้เด้ หายใจธรรมดา แล้วคันมันฟุ้งแฮงจนคุมบ่อยู่อีก ค่อยเฮ็ดใหม่ อันนั้นขนาดนี้แปลว่า ถ้าว่าเรากินอาหารเต็มนี่ สมาธิได้ผลดี บ่ บ่ดี คันเฮากินอิ่มนี่ มันสิหิวนอน มันสิหิวนอน มันสิสะงาบสะเงยเลยล่ะ บ่ต้องกินหลาย แปลว่าเฮาต้องได้ กระเพาะอาหารเฮานี่มันต้องว่างดีกว่าเต็ม ถูกต้อง ลองพิสูจน์เบิ่งก็ได้ มื้ออื่นเนี่ย แล้วจะเข้าเว็นให้เฮา ให้เหลือพอสมควร บ่ทันได้อิ่มอะ ลองหยุดเบิ่ง แล้วจะเห็นเองว่ามันซ่อยได้หลาย แต่ต้องร่างกายบ่มีโรคภัย ร่างกายเป็นปกติ บ่แม่นว่าอดหลับอดนอนใด เพราะกายที่เมื่อยล้า ก็ส่งผลให้จิตอ่อนเพลีย เมื่อจิตอ่อนเพลียก็ห่างจากสมาธิ อีกอันหนึ่งคือหยัง พุทธองค์บอกว่า พวกเธออย่ากล่าววาจาอันเป็นเหตุให้ทุ่มเถียงกัน เพราะเมื่อกล่าววาจาอันเป็นเหตุให้ทุ่มเถียงกัน ก็จำเป็นจะต้องพูดมาก เมื่อพูดมากก็ย่อมจะฟุ้งซ่าน เมื่อฟุ้งซ่านก็ย่อมห่างจากสมาธิ อันนี้สำคัญคือเว้าหลาย คันเว้าหลายนี่มันเป็นเหตุให้ฟุ้งซ่าน สิได้เข้าใจไง เป็นหยังพุทธองค์ถึงบอกว่าให้เป็นผู้พูดแต่น้อยคำ หยุดการพูดพล่าม เห็นบ่ พวกเฮานะคุยกันบ่มีเวลาเลิกเลยเด้ อาตมานั่งฟังเนี่ย โอ้ย นะ ก่อนขึ้นมาเพิ่นก็คุยเด้ เนี่ย พอมานั่งสมาธิเพิ่นก็เงียบ พอปล่อยให้ลงไปพุ้นคุยตั้งแต่ทันได้ลงบันไดพุ้น จั่งว่ากินข้าวแล้วซื่อๆ ตักข้าวก็คุยกันเด้ อันนี้ติล่ะ อันนั้นติล่ะ ไอ้โน่นไอ้นี่ น่า กินข้าวเพิ่นก็ถามกันเด้ นั่นนั่นนั่น ล้างถ้วยล้างชามก็บ่เห็นพากันเงียบเลย แสดงว่า โอ้ นี่เด้ มันเป็นคือพุทธองค์เพิ่นว่า เพราะเฮาเว้าหลาย มันก็เลยฟุ้งนะ คันผู้ใดอดบ่ได้ เวลามาเฮ็ดสมาธิก็อดบ่ได้คือกัน มันก็คิดอยู่ทางในไง เพราะหยัง เพราะเฮาสร้างความเคยชินจั่งซี้แล้ว นี่คือเพิ่นเอิ้นว่าความเคยชิน เฮาเคยชินกับคิดปรุงแต่งเพื่อสิเว้า พอมานั่งสมาธิปุ๊บ มันก็คิดต่อ มันเป็นอัตโนมัติ ทีนี้คันฮู้ปัญหาแล้ว เฮาก็ต้องแก้ไขเด้อบัดนี้ เพราะหยัง อิทัปปัจจยตาท่องกันได้แล้ว เมื่อสิ่งนี้มี สิ่งนี้ย่อมมี เพราะความเกิดขึ้นแห่งสิ่งนี้ สิ่งนี้จึงเกิดขึ้น เมื่อสิ่งนี้ไม่มี สิ่งนี้ย่อมไม่มี เพราะความดับไปแห่งสิ่งนี้ สิ่งนี้จึงดับไป นี่ละ ลองกลับไปเปลี่ยนพฤติกรรมเฮาเบิ่ง คันผู้ใดสามารถเปลี่ยนเลยได้ดี แต่คันบ่ไหวก็ค่อยๆ ลดเอานะ บ่แม่นว่าบ่ให้เว้า พูดแต่น้อยคำ หยุดการพูดพล่าม อันใดบ่จำเป็นก็บ่ต้องเว้ากันก็ได้ เคยสงสัยว่าเป็นหยังล้างถ้วยล้างชามก็มีเรื่องให้คุยกัน ถ้านึกถึงกุศลกรรมบถ 10 นี่ก็ได้อยู่นะ ในสี่ ในวาจาสี่ นึกในตอนใด ในตอนที่เวลาเว้าหลายนี่ มันเป็นสัมผัปปลาปะหรือเปล่า คันเว้าบ่มีเวลาจบ มันเป็นสัมผัปปลาปะ เว้าไปเรื่อย บ่มีจบ เอาเรื่องนี้แล้วแล้วก็เอาเรื่องใหม่มานะ เกิดเรื่องเว้ายาว ถืกนั่นล่ะ เป็นคำพูดที่โปรยประโยชน์ทิ้ง เพราะหยัง เวลาเสียถิ่มซื่อๆ แต่บ่เกิดอีหยังเลย เป็นมรรคเป็นผล ลองเบิ่งเด้อ ตำผู้ใดแล้วก็เซาเด้อ เดี๋ยวเด้อ มันผิดนะ มันขาดเนาะ บ่เป็นหยัง ผู้อื่นสิเป็นจั่งใด เฮาบ่สนใจ เฮาสนใจเจ้าของ เอาตัวเองให้รอด ผู้ใดอดบ่ไหว เขาสิเว้าก็เว้า ต่อไปห้าม คันเว้ากับหมู่ หมู่บ่เว้านำ อย่าว่าเขาเครียดให้เฮาเด้ ต่อไปนี่ อย่าไปว่าเขาเครียดให้เด้ บ่แม่น เขากำลังสำรวม เพราะหยัง สมัยแต่กี้เนาะ อยู่วัดเก่า พระเพิ่นก็สมาทานหมู่เข้าวัดเด้ คือสมาทานบ่เว้า เพื่อสิพยายามคุม แต่สุดท้าย มีปากกากับกระดาษ ปากบ่เว้า แต่กำลังเขียน เขียนบ่พอ เวลาเขานั่งคุยกันเนี่ย ไปนั่งฟังเขา ก็เลย อ้าว เจ้าบ่ได้สมาทานหมู่เข้าวัดเพื่อขูดเกลาเจ้าของนี่ แต่ก็ยังอยากเว้าอยากฟังกับเขาอยู่ แต่ติดเอ่ยวาจาไปแล้ว ท่ามกลางสงฆ์ว่าสิเฮ็ด ก็เลยต้องเฮ็ดให้มันจบ ปัญหาคือนะ สมมุตินี่ กลุ่มนี้เพิ่นนั่งคุยกัน เพิ่นก็ไปนั่งฟังเขา พอกลุ่มนี้เลิก กลุ่มพุ้นคุย เพิ่นก็ย่างไปนั่งฟังเขา ปานนั้นได๋ อยู่วัดเก่าอาตมานี่แหละ สมัยปี 2553 ปี 2010 ประมาณปีนั้นล่ะ เห็นเลยอะ โอ้ย ตาย ตาย ถามหยังปุ๊บ เขียนบอก เขียนอย่างเดียว ถืก นี่ล่ะ ระวังว่าถึงแม้บ่เว้า แต่คันเขาคุยกันให้ไปนั่งฟังนี่ มันก็ความคิด มันก็เกิดขึ้นตลอดเวลา นั่นล่ะ อยากคุยก็มีเวลาคุย แล้วก็ให้มันจบ ที่เหลือก็เป็นเวลาที่เฮาสิฝึกจิตเจ้าของ แล้วก็อันหนึ่งคือ เป็นผู้มีกิจการงานมาก อันนี้ก็เป็นเหตุให้เฮาฟุ้งซ่าน สมัยอาตมาช่วงเฮ็ดศาลาใหม่ๆ หั่นเด้ นั่งสมาธิปุ๊บมันก็คิดไปนำแบบศาลาเด้ อันนี้เฮ็ดฮอดพี้แล้ว ต่อไปต้องเฮ็ดอันนี้ อันนี้ต้องแก้จั่งซั้นจั่งซี้พุ้นเด้ โอ้ย มันแม่นความพุทธองค์เพิ่นว่าตั๊วนี่ คันมีการมีงานน่ะเรียบร้อยเลย มันคิดไปกับแนวงาน นั่งภาวนาก็นั่งคิดเรื่องงาน ปีกายไงตอนที่เริ่มเฮ็ดศาลาน่ะ มันก็มานั่งคิด เอ๊ะ สิไปทางใดต่อ เฮ็ดอันนี้แล้วสิเฮ็ดอีหยังอีกนะ แต่ว่าก็นั่งคิดสมาธิก็ต้องสำเร็จดีล่ะ อันใด เวลาคิดในสมาธิก็ต้องเบียดกัน มันบ่แม่นเวลา เวลานั้นมันเป็นเวลาภาวนา สิมานั่งคิดจั่งใด บ่ซั้นแต่ละมื้อ เพราะว่าแม่นตอนบ่นั่งสมาธิมันก็คิดอยู่แล้ว นั่งสมาธิมันยังมานั่งคิดอีก แล้วถามว่าตอนใดใจมันสิสงบ มันบ่มี มันนั่งท่าๆ ซื่อๆ แต่ใจมันบ่เป็นสมาธินำ เห็นมันแล้ว ถึงเข้าใจแล้ว โอ้ พระสูตรมันแจ้งทางในอีหลีตัวนี้ แม่นความเพิ่นว่าอีหลีนะ นี่แหละ ก็เลยพยายาม เห็นบ่ว่าเหตุปัจจัยให้สมาธิเฮามันบ่เป็นสมาธิมันมีหลาย ส่วนใหญ่เลยก็คือย้อนการกระทำหรือพฤติกรรมของเฮาหั่นล่ะ ว่าเฮาสร้างความเคยชินออกมาในรูปแบบใด ส่วนมากตัวนี้นะ ความเคยชินเนี่ยเอาออกยากมากนาน แต่ว่าถึงที่เข้าไปในสมาธิแล้วมัน เวลาเข้าไปแล้วมันกลับขึ้นมา มันเป็นสัญญาเก่าพุ่นน่ะ บางอันมันเฮาคิดมันก็ขึ้นมาเองเวลา ก็นี่แหละเพิ่นถึงว่าความเคยชิน แต่เมื่อรู้สึกนี่มันก็ มันไป เออ ถึงต้องอาศัยการฝึกประจำไง ยังเข้าถึงเนี่ย ถึงต้องอาศัยการฝึกฝนอยู่เป็นประจำและสม่ำเสมอ เพิ่นถึงว่าหั่นเด้ ทำเนืองๆ นะ ทำให้เจริญ ทำให้มาก ทำให้เป็นดุจยาน ทำให้มันมั่นคง สม่ำเสมอด้วยดี เห็นเนาะ เนี่ยคือหลักการที่เฮาต้องมี อันที่มีความเกี่ยวพันเข้ามาคือทำการงานเนาะนะ เฮาคฤหัสถ์ออกไปทำการงานนี่ บางเทื่อก็มีปัญหา หรืออันใดจากเวียกงานมานี่ หรือบ่ได้ถกเถียงกันก็ตาม แต่ว่าจิตเฮามันพัวพันในหน้าที่เวียกงานจังซี้นะ แล้วก็บ่มีการระบายออก เมื่อเข้ามานั่งสมาธินี่ มันเข้ามาเองโดยที่เฮาสิสิทธิ์ออกยากจังซี้นะ ถูกต้อง เพราะมันฟุ้งซ่านมันหลายโพด ถูก วิธีแก้ก็นั่นล่ะ พยายามสู้เอา คันสู้ได้มันก็ดี พลังจิตบ่ถึงบ่ ยังบ่ทันได้ พลังคืออินทรีย์นะ ยังบ่ทันเข้าถึงได้ อันที่ได้ กำลังเฮาบ่มี โดย อันนั้นมัน กำลังเฮาบ่มี คันกำลังเฮามีมันซ่อยได้หลาย ตัวนี้เขาบ่ถึงแล้ว ก็สุดท้ายก็ต้องถึงเพิ่นต้องให้เฮ็ดสมาธิสามเวลาเด้ มันสิดึงเจ้าของกลับมาอยู่ตลอด ส่วนใหญ่เฮามักเฮ็ดสมาธิยามมื้อแลง โดยส่วนใหญ่ ซึ่งตอนนั้นน่ะ เบิดมื้อเฮารับอิหยังมาเต็มที่แล้วเด้ พอเฮ็ดสมาธิปุ๊บ มันก็เคยชินมาเป็นหลายชั่วโมงอะ มันก็บ่เป็นสมาธิ จิตยังบ่ทันสงบเนาะ มันสงบบ่ได้ เพราะว่ามันเคยชินกับคิดมาตลอดแล้วเด้ แต่สิได้เข้าใจว่า การที่เฮาเฮ็ดสมาธิสามเวลาต่อมื้อ เช้า ยามมื้อเว็น และยามมื้อแลง มันพอซ่อยได้หลาย ยามมื้อเช้าก็ฝึกมันเอาไว้ ให้มันอยู่ในกรอบ อยู่ในหม่องที่มันควรอยู่ ยามมื้อเว็นก็ต้องเฮ็ด ยามมื้อแลงก็ต้องเฮ็ด คันเฮ็ดได้นี่ซ่อยได้หลาย แสดงว่าสมาธินี่ก็ต้องรักษาโรคได้ รักษาโรคเครียดได้ หรือโรคที่เกิดจากความเครียดได้ แต่บ่แม่นว่ารักษาได้ทุกโรคได้ คันรักษาได้ทุกโรค เป็นหยังพระพุทธเจ้าเพิ่นต้องสัญญา เป็นหยังพระพุทธองค์เพิ่นถึงต้องกินยา คันว่าสมาธิรักษาได้ทุกโรค มันรักษาได้บางโรค บ่แม่นทุกโรคนะ คันโรคที่เกิดจากความเครียดนะ โอเค หรือโรคเครียดนั่นบ่แม่นเลย สมาธิรักษาได้ คันโรคพยาธิในตัวมันก็บ่ได้เลยเนาะ เป็นมะเร็งนี่มันสิไปได้บ่ ตัวนี้ บางคนได้ เพราะว่าหยัง เพราะว่ามะเร็งเนี่ย ส่วนหนึ่งมันเกิดจากออกซิแดนต์ พอเฮาจัดการออกซิแดนต์ออกไป มันก็ค่อยๆ ดีขึ้นก็มี สังเกตโลด คนที่เป็นมะเร็งแต่ว่าอารมณ์ดีนี่ อยู่ได้ดน แต่คนเป็นมะเร็งปุ๊บ แล้วกังวลอยู่กับมันน่ะ คราวเดียวสุด แล้วก็ไปเลย อาตมามีญาติพี่น้องที่เป็นมะเร็งน่ะ ก็เห็นคือกันว่า คันใจบ่ดีซะแล้ว คราวเดียว ฟึด ตอนบ่ทันได้ฮู้ บ่เป็นหยังเด้ ตอนบ่ทันได้ตรวจน่ะบ่เป็นหยัง พอฮู้ปุ๊บ คราวเดียว บ่พอปีซ้ำ มีผู้หนึ่งก็บ่พอปี ไปเลย แต่ก่อนหน้านั้นลาวก็มีอาการอยู่แล้ว แต่ลาวบ่ตรวจ ลาวก็คิดว่าเป็นเจ็บแข้ง เจ็บขา เจ็บนั่น เจ็บนี่ธรรมดา ตกใจ มันเครียดไง เครียด ความตกใจ ความย้านตายแน่ ความกังวลเรื่องนั้นเรื่องนี้แน่ มันปะทะเข้ามาเลย นี่ล่ะ คันเป็นแนวนี้เนี่ย สมาธิซ่อยได้ เพราะว่าเหตุแห่งการอายุยืนมันมีอันหนึ่งคือ ให้ประพฤติคือพรหม ประพฤติแนวใดคือพรหม ก็คือให้มีพรหมวิหารสี่นั่นล่ะ เมตตา กรุณา มุทิตา หรืออุเบกขา เนี่ย ใจเฮาก็มีแต่ความคิดที่มันเป็นความคิดที่ดีไง เมตตาคือความฮัก ความปรารถนาให้ผู้อื่นมีความสุขนะ กรุณาก็คือความที่ปรารถนาให้คนอื่นพ้นจากทุกข์ มุทิตา ผู้ใดได้ดีก็ยินดีนำ อุเบกขาก็คือวางเฉย เห็นบ่ บ่ไปดีใจ บ่ไปเสียใจ บ่ไปทุกข์ใจนำเขา วางให้มันได้ ก็คือจั่งโรคภัยเกิดขึ้นกับเฮาแล้ว รักษาแล้วมันบ่เซาก็ต้องวางอุเบกขา มันเป็นคำคุ้มครองโลกเนาะ ทุกอย่างเราเป็นแบบนั้น เป็นจั่งใด๋ซอกเลยน้อง ฉันว่าคือเห็นแท้ พรหมวิหารสี่ เพิ่นว่าธรรมคุ้มครองโลกว่าติ มันบ่แม่นว่ารักษาโลกใด แต่ว่ามันเฮ็ดให้ผู้ที่อาศัยอยู่ในโลกน่ะมันมีความสุขความสงบ เพราะมันบ่มีเบียดเบียนกันใดๆ มีแต่ความซ่อยเหลือซึ่งกันและกัน แม่นบ่ เห็นผู้ใดมีความสุข ก็อยากให้เขาสุขกว่าเก่า เห็นผู้ใดเขาทุกข์ ก็อยากซ่อยให้เขาออกจากทุกข์ อันใดที่เจ้าของจัดการบ่ได้ก็วางอุเบกขาไป นี่เด้ คือบ่มีอิจฉาริษยาเบียดเบียนซึ่งกัน ถูกต้อง ความเบียดเบียนมันถึงบ่เกิดนะ ก็บ่แปลกใจดอกที่ได้ชื่อว่าธรรมคุ้มครองโลกนะ เพราะมันบ่เป็นเหตุให้เกิดการเบียดเบียนซึ่งกันและกัน นั่นล่ะ เห็นบ่ พรหมวิหารสี่เนี่ย เป็นหนึ่งในข้อปฏิบัติที่ให้อายุยืน นั่นก็หมายความว่าผู้ที่เจ็บไข้ได้ป่วย หรือคนทั่วไปก็ตาม ต้องรักษาจิตเจ้าของให้มันได้ แล้วปัจจุบันเขาก็พ้อว่าคนที่บ่เครียด คนที่อารมณ์ดีเนี่ย ส่วนใหญ่สิอายุยืนกว่าคนคิดเล็กคิดน้อยเด้ ยิ้มตลอดเวลา อันนั้นก็บ้าเด้นั่น ยิ้มตลอดเวลา บ่แม่นวางเฉย คือสิวางเฉยก็ต่อเมื่อเฮาเฮ็ดหยังบ่ได้ บ่แม่นแนวคิด มันยิ้มซื่อๆ หัวเลย บ่แม่นวางเฉย มันแล้วแต่ว่าเรื่องนั้นมันเป็นเรื่องอิหยัง เพราะพุทธองค์เพิ่นก็ว่าอยู่ว่า ทำตัวเองให้สบาย และรู้ประมาณในความสบาย นี่ก็เป็นสองเหตุเพื่อความอายุยืน และก็ไม่เอาทุกข์ทับถมตน ผู้ไม่มีทุกข์ทับถม ไม่สละความสุขที่เกิดขึ้นโดยธรรม แต่ไม่เป็นผู้หมกมุ่นในความสุขนั้น นี่ล่ะ หมายความว่า คันเฮาบ่มีทุกข์ก็อย่าไปหามาใส่เจ้าของ ผู้บ่มีโลภ บ่มีโกรธ บ่มีหลง คันเฮ็ดได้มันก็ดีแล้ว ต้องบอกตัวเอง คันเฮ็ดได้มันดีนะ ไอ้บ่มีโลภ บ่มีโกรธ บ่มีหลงนี่ มันดีหลาย นั่นแหละ เห็นบ่ บอกผู้อื่นหมดทุกคน บอกตัวเอง ดีนะ ถึงสิได้อายุยืน เป็นพรหมวิหาร พรหมวิหารสี่ อีกอันหนึ่งคือ คันสิอายุยืนต้องบริโภคอาหารที่ย่อยง่ายเลย แล้วก็ต้องขยันเดิน เพราะว่าอานิสงส์การเดินจงกรมคืออาพาธน้อย แล้วก็ต้องกลับมากินเวลาเดียว เพราะว่าการกินเวลาเดียวนี่ พุทธองค์บอกว่าเป็นเหตุให้แข็งแรง กายเบา กระปรี้กระเปร่า มีกำลัง และอาพาธน้อย นี่ เห็นบ่ วิธีการให้ร่างกายแข็งแรง แล้วก็อายุยืนมันมีอยู่ แต่สิเฮ็ดกันบ่ กินได้บ่เวลาเดียว แต่อาหารเสริมแล้วตั้งแต่ ก็บ่เป็นหยัง ฆราวาส คันคาบเดียวบ่ได้ก็หย่อนมาสองคาบ แต่ว่าจะกินจนอิ่ม เห็นบ่ พวกกินเกินน่ะ โรคบ่อึดเด้ เบาหวาน ไขมัน ความดัน เนี่ยนะ นี่เด้ คันย้อนส่วนหนึ่งเพราะกิน หรืออาจส่วนหนึ่งคือเฮาบ่ค่อยออกแฮง สมัยพุทธกาลก็เป็นได เนื่องจากมียุคหนึ่ง พุทธศาสนาได้รับการเคารพนับถือ ลาภสักการะก็เลยเกิดกับหมู่สงฆ์ ของกินของฉันมันหลาย พระก็กินหลายเสร็จแล้วก็อ้วน มหาชีวกว่าอ้วนคือหมูนะ ก็เลยมาขอพระพุทธเจ้าว่า ให้พระพุทธเจ้าอนุญาตเรือนไฟ หรือซาวน่า ภาษาปัจจุบัน และกะทางจงกรม เพื่อมารักษาโรคอ้วนในหมู่พระภิกษุนะ พระผู้มีพระภาคก็เลยอนุญาตเรือนไฟ หรือซาวน่า และกะทางจงกรม เมื่อภิกษุอาศัยสองอย่างนี่คือย่างจงกรม และก็อบซาวน่า ก็บำบัดนะ โรคภัยอันเกิดจากความอ้วนได้ บำบัดความอ้วนได้ ในสมัยนั้นยังบ่ทันได้ฉันอาหารมื้อละคาบอยู่บ่ ได้ฉันสาม ฉันมื้อละคาบแล้ว แต่ว่าอย่าลืมเด้อ เนยใส เนยข้น น้ำมัน น้ำผึ้ง น้ำอ้อยเนี่ย ฉันยามแลงได้ เอา จะว่าเนยนี่ อาญะด้วยไขมันเด้ ถืกบ่ บ่หิวย้อน บ่หิวแล้ว หรือน้ำมันจั่งซี้ ก็ยังว่าน้ำมัน ก็ชื่อก็บอกแล้วว่าน้ำมัน นี่ล่ะ ตัวอย่างมันมีแล้วในครั้งพุทธกาล ทั้งตัวอย่างที่กินหลายแล้วอ้วน แล้วก็ตัวอย่างวิธีการที่สิลดความอ้วนนะ อาศัยซาวน่า อาศัยการจงกรม แล้วก็มีบอกอธิบายในอานิสงส์ในการเดินจงกรม หนึ่งในนั้นก็คืออาพาธน้อย อาหารอินเดียเป็นอาหารเขาเจ้ากินบักถั่วได้ กินถั่วเหลืองหลาย บ่แม่นกินข้าว อินเดียเนี่ย เท่าที่ได้คุย เขากินอาหารตามกาล คือคันหน้าฮ้อน เขาสิกินพวกผักหลายนะ กินเนื้อน้อย คันหน้าหนาวก็สิกินเนื้อหลาย กินข้าวหลาย เขากินจั่งซี้ แต่อินเดียส่วนใหญ่เขาบ่กินเนื้อ บ่กินหมู บ่กินไก่ บ่กินงัว กินถั่ว กิน สังเกตโลด แกงอินเดียเนี่ย ส่วนใหญ่สิมีแต่ถั่วอยู่ในหั้น อันนี้เด้ เคยไปกินน่ะบ่แม่นติ ที่โรงแรมน่ะ กินลงบ่ ได้ซิมบ่ มันต้องซิมได๋ มาแล้วบ่ซิมนี่บ่ได้เลยล่ะ นั่นล่ะ ก็เลยเป็นเหตุให้คนอินเดียเขาก็ปรับโตตามสภาพอากาศ เขาว่ากินตามตำราอายุรเวท บ่แม่นว่ากินจั่งซี้แบบว่าตลอดนะ เขาก็แบ่งว่าสิเน้นหนักอันใดช่วงใด อันนี้น่ะสิเป็นคนมีเงิน คนทุกข์ก็กินเท่าที่มีนั่นล่ะ เพราะว่าโยมที่ไปอินเดียนั่น เขาไปช่วงหน้าฮ้อน ก็เลยถามเขาว่า เอ้า เจ้าบ่ฮ้อนติ เพิ่นก็เลยบอกว่า โอ้ อยู่นี่คนอินเดียเขากินกันแบบนี้ หน้าฮ้อนเขากินแต่ผัก กินแต่ผลไม้อะ มันบ่ฮ้อนหลายเด้ เขาก็เลยอยู่ได้ อินเดียก็ 40 องศาพุ้นใดลางปี หรือบางปีก็ขึ้นไป 50 พุ้นน่ะ เป็นเซนติเกรด ถ้าอเมริกากะคำนวณเอา คัน 115 นี่คือประมาณ 44 หลายกว่า 115 เอาไข่กับไข่สุกย้อนน่ะ นั่นล่ะ แต่เห็นบ่ เขาสังเกตว่าอินเดียบ่ค่อยได้ยินชื่อว่ามีคนตายหน้าร้อน ส่วนหนึ่งเขาชิน อันที่สองคือเขากินตามอากาศ สมพ่อเห็นพวกทางเฮานี่ไปนี่ก็บ่ได้ไปเกิน 4 เดือน บ่ไป บ่มีผู้ใดกล้าไป โอ้ย ฮ้อนพิลึกเลยแหล้ว ตั้งปีกายเด้ คณะหนึ่งจากเวียงจันทน์ไป เครื่องลงบ่ได้ หมอกมันหลาย บ่แม่น เขาคือจั่งชาวนาอีสาน ชาวนาลาวหั้นนะ เผาไฮ่เผานา บาดนี้ จำได้บ่ว่าเฮาขี่รถไปมันมีแต่นา เอา คันทุกคนจูดสิอยู่จั่งใด มันก็ควันเต็มเบิดนั่นแหล้ว ซ้ายก็ทุ่งนา ขวาก็ทุ่งนา มันก็จูดบัดนี้ ไหว มันก็เลยเว้าสู่ฟัง มันเป็นฤดูที่เขาจะจูดบ่ในมันเดือนนั้นไหม คือเขาอันนี้ไง เขาเฮ็ดนาแล้วเขาก็จูดเพื่อสิปลูกอย่างอื่น เพราะว่าเขาบ่มีรถไถหลายคือบ้านเฮานะ เขาใช้งัวไถนาอยู่ ใช้ควายไถนาอยู่ นั่นล่ะ เฮ็ดจั่งใดมันสิจัดการต่อเฟียงได้ไวๆ ก็จูดซั้นแหล้ว หารถยากได๋เนาะ บ่ค่อยเห็นเครื่องจักรเลยล่ะ รถไถนาก็บ่ค่อยเห็น รถเกี่ยวก็บ่ค่อยเห็น ก็เลยเป็นเหตุเป็นปัจจัยว่ามันเป็นจั่งซั้น นั่นล่ะ ผู้ใดอยากอายุยืนนะ เฮ็ดให้มันได้ และการที่เฮาเฮ็ดข้อปฏิบัติเพื่อความอายุยืน มันก็สิมีส่วนซ่อยในเรื่องของการเฮ็ดสมาธิได้ เป็นหยัง การที่เฮาเดินจงกรม พุทธองค์บอกเลยว่าสมาธิที่ได้จากการจงกรมจะตั้งอยู่ได้นาน นี่ เห็นบ่ มันก็ได้มาแล้ว การที่เฮาฝึกจงกรม จะอดทนต่อการทำความเพียร และก็การที่เฮาจงกรมเนี่ย อาพาธจะน้อย เมื่ออาพาธน้อยอะ หรือโรคภัยเบียดเบียนน้อย มันก็เกื้อกูลต่อการปฏิบัติได้ มันก็ส่งเสริมกันในหลายๆ จุด ก็อย่าลืมเด้อ บ่จำเป็นต้องหลับตา คันหลับตาแล้วมันฟุ้ง แล้วก็ลองเบิ่ง 4-7-8 นะ หลายคนลองแล้วได้ผล ล่าสุดเอาไปลองอยู่ซานฟราน บางคนลองเบิ่งแล้วก็คือ แต่บางคนก็บ่คือใด จั่งซั้นแล้วต้องลองเบิ่งก่อนว่าถืกกับเฮาบ่ วิธีแบบนี้ สี่เข้า เจ็ดโฮไว้ เอาออก ถูกต้อง คันบ่ไหวก็ 4-4-4-4 คือเข้าสี่ โฮสี่ รีลีสสี่ แล้วก็โฮอีกสี่ แล้วค่อยเข้าใหม่ นะ นี่ก็อีกสูตรหนึ่ง ลางเทื่ออาตมาก็แนะนำแค่ว่าหายใจเข้าลึกๆ หายใจออกยาวๆ ก็พอ บางคนส่ำนี้เขาก็เอาอยู่แล้ว โดยเฉพาะการหายใจเข้าลึกๆ หายใจออกยาวๆ เนี่ย ซ่อยผู้ใหม่ได้หลาย ตรงที่ว่า เอ๊ะ สิเอาความรู้สึกจับลมอยู่หม่องใด แต่พอหายใจเข้าลึกๆ หายใจออกยาวๆ มันสิเห็นเองว่า อ๋อ ฮู้กับลมซัดหม่องนี้ เฮาก็สนใจอยู่จุดนั้นนั่นล่ะ แล้วคือหม่องเนี่ย แต่ละคนบ่ส่ำกันใด บางคนฮู้ได้ดีตอนอยู่ปลายจมูก บางคนฮู้ได้ดีนี่ อยู่ท่ามกลางอก บางคนฮู้ได้ดีตอนท้องมันขยาย เลยแบบว่า โอ้ แต่ละคนมันบ่คือกัน ส่ำพอในอานาปานสติ เพิ่นบ่ได้กำชับว่าต้องฮู้ลมอยู่ตำแหน่งใดตำแหน่งใด การที่เวลาเฮาทำออกไป เฮาบ่ได้กั้นทิ้งไว้ให้ยาว ได้เอาไปยาวเลย 4-7-8 วะ หรือหายใจเข้าหายใจยาวซื่อๆ ความยาวของลมหายใจ ยาวก็จะ ให้อยู่ให้มันยาว ให้มันยาวเต็มที่ที่เฮาเฮ็ดได้ เฮ็ดบ่ได้กั้นทิ้งไว้ แบบว่า คือหายใจออกบ่กั้นไว้ให้มันอยู่ จั่งสูบเข้าเนี่ย ว่าคิดว่าเฮาสิเฮ็ดได้ยาวขนาดนั้นบ่ อันนี้ก็ได้ เป็นคนยาก มันมีจั่งซี้ คือต้องแยกกันว่า คันเฮาฝึกเพื่อให้จิตมันตั้งมั่นตามวิธีที่บอกไปนั่น คัน 4 7 8 มันบ่ต้องกั้นตอนออก แต่คัน 4 4 4 ตอนออกต้องกั้นไว้สี่ ส่วนหายใจเข้าลึกๆ หายใจออกยาวๆ บ่ต้องกั้น แล้วคันจิตเฮาตั้งมั่น เฮาสิเห็นเองว่า คนเฮาเวลาหายใจเนี่ย เวลาหายใจเข้าปุ๊บ มันสิมีจังหวะหยุดอยู่จังหวะหนึ่ง แล้วก็ออก พอออกแล้ว มันบ่เข้าเลยใด มันสินิ่งอยู่สักพักหนึ่งแล้วค่อยเข้าใหม่ มันบ่จำเป็นต้องกั้น แต่มันหยุดของมันเอง ลองสังเกตเบิ่งโลด ข้าน้อยมักเป็น นั่งสมาธิ แบบว่าอยู่ทางในบ่หันออกมา ก็บ่เป็นหยัง บ่เป็นหยัง คือเพิ่น พุทธองค์เพิ่นถึงบอกว่า รู้พร้อมเฉพาะซึ่งกายทั้งปวง หายใจเข้าหายใจออก ทำกายสังขารให้ระงับ หายใจเข้าหายใจออก นั่นหมายความว่า ในประเด็นนี้เนี่ย กายในที่นี้ก็คือลมหายใจ ให้ฮู้ลมหายใจของเฮาให้มันทั่วถึง แล้วก็บ่ไปบังคับมัน แต่ช่วงแรกเนี่ยบังคับก่อน เพื่อให้มันตั้งมั่น แต่เมื่อตั้งมั่นแล้ว บ่ต้องบังคับ หายใจปกติ มันเป็นจั่งซั้น คือพระพุทธเจ้ากล่าวหลักการเดียวกันกับพระอานนท์ว่า คันภิกษุภิกษุณีเจริญสติปัฏฐานสี่แล้ว เกิดความเร่าร้อนขึ้นในกายในจิต เกิดความฟุ้งซ่านขึ้นในกายในจิต ให้ไปนึกถึงสิ่งที่เจ้าของเลื่อมใสอันใดอันหนึ่ง เพราะเมื่อระลึกถึงสิ่งที่เจ้าของเลื่อมใส สิเกิดปราโมทย์ เกิดปีติ เกิดความสุข นำไปสู่จิตเป็นสมาธิ แล้วเมื่อจิตเป็นสมาธิ พุทธองค์ก็บอกว่า เซานึก เซาคิด นะ ก็ให้อยู่กับความสงบนั้น นั่นหมายความว่าเฮ็ดเพื่อแก้ไขความฟุ้งซ่าน เซาฟุ้งซ่านปุ๊บก็ต้องอยู่กับการภาวนาคือเก่า อาตมาก็เลยเอาหลักการนี่แหละมาใส่เวลาสอนคนเฮ็ดสมาธิที่เจอปัญหาฟุ้งง่าย หรือฟุ้งอยู่เรื่อยๆ คือฝืนมันก่อน บังคับมันก่อนนะ เพื่อคุมให้มันอยู่ คือจั่งเขาฝึกช้างฝึกม้าล่ะ ก็ต้องคุมเข้มก่อน พอมันเชื่อฟังแล้ว เฮาก็บ่ต้องคุมเข้มอีกต่อไป อุปมาหนึ่ง พุทธองค์เพิ่นว่า เวลางัวมันไปกินกล้า หรืองัวไปกินข้าว คนเลี้ยงต้องตีเด้ กินแล้วก็ตี เพิ่นว่า ตีแล้วตีอีก จนกว่ามันสิบ่กิน งัวก็บ่กล้ากิน ย้อนหยัง เจ็บ ก็เลยเซา นี่เด้ พองัวเซากินแล้ว ผู้เลี้ยงจำเป็นต้องตีงัวอีกบ่ บ่ แบบเดียวกัน นี่ล่ะ มันมีหลายๆ พระสูตรพอเทียบได้ว่า ช่วงกำลังฝึกเนี่ย มันก็ต้องเคี่ยวต้องเข็ญกันหน่อย บ่แม่นว่าเฮ็ดบ่ได้ แม้กระทั่งวิธีละความคิดที่เป็นอกุศลห้าอย่าง จำได้บ่ คิดเรื่องดีนะ เห็นโทษของความคิดที่บ่ดี บ่สนใจความคิดนั้นนะ พิจารณาถึงเหตุที่มาที่ไปของความคิดนั้น และอันสุดท้ายเพิ่นว่าจั่งใด กัดฟันด้วยฟัน จรดเพดานด้วยลิ้น ข่มขี่จิตด้วยจิต บีบบังคับจิตด้วยจิต นี่เด้ สุดท้ายเพิ่นก็ให้บีบบังคับคือเก่า คันมันจัดการบ่ได้เด้ ในเมื่อพระผู้มีพระภาคอนุญาตให้บีบบังคับ จั่งซั้นแล้วการที่เฮาสิมาบังคับลมในช่วงต้น สิ 4 7 8 ก็ตาม สิ 4 4 4 4 ก็ตาม หรือสิหายใจเข้าลึกๆ หายใจออกยาวๆ ก็ตาม เป็นสิ่งที่เฮาเฮ็ดได้ เพียงแค่ว่าบ่ให้เฮ็ดไปตลอด เฮ็ดเพื่อแก้ไขความฟุ้งซ่าน แก้ไขความง่วงเหงาหาวนอน นั่นล่ะ แล้วเวทนาเนี่ย เวทนาเกิดแก้ไข คันเวทนาเกิดก็เปลี่ยนท่า แต่ก่อนสิเปลี่ยนแล้วลองสู้เบิ่งก่อน สู้แล้วคันรู้สึกว่าบ่ไหวค่อยเปลี่ยน บ่แม่นหน่อยหนึ่งก็เปลี่ยนเลย เฮาสิบ่อดทน แล้วขนาดเปิดแอร์สิ เขายังมีความร้อนบอกร่างกายเขามัน อ๋อ มันก็เป็นธรรมดานะ เมื่อเข้าในบทเรียนนะ เกิดขึ้นว่า โอ้ อย่าทรมานตัวเองเกินไป มันปวดแล้วก็เปลี่ยนหมดเลย มันก็สิเอาสติอันนี้มาใส่ คือเฮาก็ต้องเบิ่งว่า คันทรมานตัวเองเกินไป มันแม่นพุทธองค์บ่ให้เฮ็ด แต่ความอดทนเป็นตบะเครื่องเผากิเลสอย่างยิ่ง ขันตีปรมังนะ ตโปตีติขา ขันติหรือความอดทนนะ เป็นเครื่องเพียรเผากิเลสอย่างยิ่ง หมายความว่าคันเฮามีความอดทน ก็สิซ่อยเฮาเผากิเลสได้ แต่อย่าทนโพด จนกระทั่งเฮ็ดให้เจ้าของบาดเจ็บ เจ็บป่วย เคยเห็นบ่ มันมีคลิปนี่ ที่เขาเว้ากัน มีฤาษีผู้หนึ่งที่อยู่อินเดียน่ะ ลาวสมาทานบ่นั่ง ยืนอยู่ตลอด จนว่าขาไขว้ เคยเห็นแล้วไป นั่นล่ะ นอนก็ยืนนอน เรื่องจริงบ่ ก็บ่ฮู้ว่าจริงหรือบ่จริง ซุมื้อนี้มันเชื่อบ่ได้ โดย AI ก็เลยว่าเนี่ย เคยเห็นแล้วไปคลิปหมู่นั้น คันเป็นเรื่องจริงก็นั่นเด้ มันยกมือขึ้น ยกตลอดจนว่าเหี่ยวหมดเลย อันนั้นก็อีกแบบหนึ่ง อันนี้ก็เคยเห็น สารคดีก็ไปถ่ายทำเลยล่ะ นี่เด้ พุทธองค์เพิ่นก็ให้พอดีนะ การทรมานตัวเองให้ลำบากเปล่า คันมันบ่เกิดประโยชน์ ก็บ่ต้องเฮ็ดให้เจ้าของทรมาน มาจำได้พอคร่าวๆ ในตอนที่โกณฑัญญะที่พุทธองค์สอนโกณฑัญญะได้ โกณฑัญญะเสี่ยวเจ้าติ พระโกณฑัญญะซั่นตั๊ว พระโกณฑัญญะก็ได้ บ่ต้องอัญญาก็ได้ อัญญาโกณฑัญญะนี่นะ ตอนที่พุทธองค์สอนว่า สองอย่างที่ภิกษุบ่ควรประพฤตินี่นะ ก็คือว่าบ่ได้สำเร็จ ข้าพเจ้าจำบ่ได้ สองอันนี้แม่นบ่ทรมานตน อันหนึ่งบ่ทรมานตัวเองให้ลำบากเปล่าๆ ที่บ่เป็นประโยชน์ใด จริงๆ แล้วมันสิมีอธิบายต่อว่าคือมันบ่เป็นประโยชน์ ซึ่งบางอย่างมันเป็นประโยชน์ เฮาก็เฮ็ดได้ เพราะซั้นเพิ่นสิอนุญาตให้ถือธุดงควัตรบ่ ถือธุดงควัตรก็ลำบากได้ในลางเรื่อง แต่มันเป็นประโยชน์ เพราะเป็นไปเพื่อการขูดเกลากิเลส นี่ล่ะ นั่นเดี๋ยวเอาให้เบิ่ง แต่เพิ่นก็เลยพระพุทธองค์นี่ตรัสปฏิบัติสายกลาง คือมรรคมีองค์แปดอยู่ในต้น เดี๋ยวสิอ่านให้ฟัง เพราะว่าลางเทื่อเฮาเอามาบ่จบ นี่พุทธองค์บอกว่า ส่วนสุดสองอย่างนี้อันบรรพชิตไม่ควรเสพ คือ การประกอบตนให้พัวพันด้วยความสุขในกามทั้งหลาย อันเป็นของเลว เป็นของชาวบ้าน เป็นของปุถุชน ไม่ใช่ของพระอริยะ ไม่ประกอบด้วยประโยชน์ และการประกอบความเพียรในการทรมานตนให้ลำบาก อันนำมาซึ่งความทุกข์ ไม่ใช่ของพระอริยะ ไม่ประกอบด้วยประโยชน์ นี่ มันมีเงื่อนไขอันสุดท้ายคือบ่มีประโยชน์ ซึ่งการทนปวดทนเมื่อยในระดับหนึ่งมันมีประโยชน์ได้ เพราะคันเฮาสังเกตดีๆ เฮาจะเห็นว่าเวทนาก็เป็นของเกิดขึ้น ของดับได้ เฮาจะเห็นความแปรเปลี่ยนของเวทนาคือความทุกข์ ย้อนหยัง เฮาไปสนใจมันสิเจ็บหลาย พอเฮากลับมาอยู่กับลมหรือไปคิดอย่างอื่น มันสิเจ็บน้อย เฮามาสนใจเจ็บหลาย เฮาไปอย่างอื่นมันเจ็บน้อย นี่ไง ความแปรเปลี่ยนเป็นประการอื่น ความบ่แน่นอน นั่นล่ะ มันมีประโยชน์อยู่ แต่ว่าบ่เฮ็ดให้ถึงขั้นเจ้าของบาดเจ็บนะ หรือเจ็บป่วยย้อนการทำความเพียร เอาให้มันพอดี เดิมอาตมาก็จำแค่สองอย่างนี่ล่ะ ก็เลยกลายเป็นว่าเฮ็ดหยังลำบากบ่ได้เลย เพิ่นว่าอัตตกิลมถานุโยค ทำตัวเองให้ลำบาก แต่พอได้มีโอกาสอ่านพระสูตรดีๆ แล้ว โอ้ เพิ่นมีบอกอันหนึ่งคือมันบ่มีประโยชน์ คันมันมีประโยชน์ ก็บ่เป็นหยัง ก็พวกเฮาได้เป็นข้อมูลเอาไว้ เอาเนาะ บัดนี้ 8 โมงแล้วเด้อ เตรียมตัวแยกย้ายสำหรับคืนนี้